미쳐져입니다. 오늘은 1971년 발표된 바다가 육지라면입니다. 조미미님의 본명은 조미자였는데 이미자님과 이름이 겹쳐서 작곡가 김부혜님께서 예명을 지어주셨답니다. 섬처녀의 그리움을 애틋한 심정으로 노래한 이 노래시는 1960년 정두수 작사가님의 흑산도 아가씨와 가슴 아프게 가슴 아프게를 연상하게 합니다. 조미미님은 안타깝게도 2012년 간암으로 우리 곁을 떠나셨습니다. 그럼 제가 불러보겠습니다. 얼마나 멀고 먼지 그리운 서울은 파도가 길을 막아 가고파도 못 갑니다. 바다가 육지라면 바다가 육지라면 배 떠난 부두에서 울고 있지 않을 것을. 아하하하 바다가 육지라면 이별은 없었을 것을. 어제 온 연락서는 육지로 가는데 할 말이 하도 많아 하고파도 못합니다. 이 몸이 철새라면 이 몸이 철새라면 뱃길에 훨훨 날아 어디론지 가련마는. 아하하하 바다가 육지라면 눈물은 없었을 것을. 감사합니다. 달빛의 저자였습니다.